কিতা রে? আসিস কিতার লাগি? ও দেখো, আমরা কিতা চালাই? Apple, Apple. কিতা করার রে ভাই, তোর লাখান তো আমার কাছে আর অ্যাপল নাই, কিন্তু আমার কাছে একটা জিনিস আছে। পিয়াজ, তোর কাছে আধা খাওয়া আপেল আছে, আমার কাছে পুরা পিয়াজ আছে। পিয়াজর দাম কত তো জানো? ইয়া, তোমার কাছে একটা পিয়াজ নি? ইয়া। ও দেখো, আমার টাইন কয়টা পিয়াজ। দেখো। যেতে পথে পূর্ণিমা রাতে চাঁদ উঠেছিল গগনে। যেতে যেতে পথে পূর্ণিমা রাতে চাঁদ উঠেছিল গগনে। হে, হে, দেখা হয়েছিল তোমাতে আমাতে, কি জানি কি মহালগনে। শালা চাঁদ উঠেছিল গগনে, বাড়া চাঁদ উঠেছিল গগনে, বাঞ্চোত চাঁদ উঠেছিল গগনে। আরে ভাই, অতা নাচ দে তুই। তুই কিতা জানোস নি, পিয়াজর কেজি যখন 45 টেকা, এখন আর 300 টেকাত রইছে না রে, 300 টেকাত রইছে না। ওরে পাগল হয়ে যাব আমি, পাগল হয়ে যাব। ওরে পাগল হয়ে যাব আমি, পাগল হয়ে যাব। Once again. ওরে পাগল হয়ে যাব। So guys, আপনারা যারা অতদিন থাকি চিন্তা কররা যে পিয়াজর দাম বাড়ছে, 200, 250, 300 গেছে গিয়া, এখন আপনারা খালি কন্টেন্ট বানাইতা, তো তানতান লাগি একটা দুঃসংবাদ। কারণটা অইলো গি আমরারও একটা হয়তো পিয়াজর লাস্ট কন্টেন্ট, কারণ পিয়াজর দাম কিন্তু কমি যার। সিলেটর তিনটা না চাইরটা পয়েন্টো পিয়াজ মেবি 45 টেকা করি দেওয়া অইবো। সো ব্যবসায়ী অকলর লাগি সমবেদনা, আর আমরার লাগি অইলো খুশির সংবাদ, কারণ এই ডায়মন্ডর দামে আর পিয়াজ কিনা লাগতো না, আর পিয়াজ লইয়া অত অহংকার বড়াই করাও লাগতো না। আর যদি ভিডিওটা ভালা লাগে অবশ্যই অবশ্যই like, comment, share করবা, আর চ্যানেলটা অবশ্যই সাবস্ক্রাইব করবা, আর অবশ্যই অবশ্যই বেশি বেশি করি শেয়ার করবা, কারণ আপনার একটা শেয়ারর কারণে আমার বাক্কা ভিউ আইতো পারে, সেলিব্রিটি অইতাম পারি। ওকে, তুমি কিচ্ছু কইতায় নি? আমার কিচ্ছু কওয়ার নাই। কিচ্ছু কওয়ার নাই নি? তো যাই হোক, তার অ্যাক্টিং কিলান অইছে ওটা অবশ্যই আপনারা জানাইবা।